근본 소유자료는 서울 송동구 송정동 서울수 아이파크 아파트 34평형 경매물건으로 서울 동부지방법원 사건번호 2024 타경 1808번입니다. 감정가는 11억 3천만 원이며 KB부동산 일반평가는 12억 2,500만 원, 대지권 14평형에 전용면적 26평형, 분양면적은 34평형 아파트입니다. 감정가 대비 100% 가격인 1차 최저가는 11억 3천만 원이며 입찰보증은 1억 1,300만 원에 1차 입찰은 2025년 10월 27일에 진행이 됩니다. 경매물건의 자세한 세부 자료는 황금 나침판에 부동산 경매TV 유튜브 자료를 추가 체크하시 바랍니다. 여러분의 성공 투자를 기원드리며 투자에 도움이 되셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.